안녕하세요. 동남아 유목민 케이스입니다. 갑자기 웬 생뚱맞은 꽁트를 하고 있냐고요? 네, 오늘은 약간 좀 생뚱맞을 수는 있는데 이 헤드셋하고 관련이 있는 말레이시아 얘기 뭐 그렇게 어거지로 제목을 좀 만들어도 나쁠 것 같지는 않고요. 보시는 것처럼 그냥 우리 흔히 볼 수 있는 헤드셋입니다. 근데 그냥 헤드셋은 아니고요. 요즘에 노이즈 캔슬링이라는 말을 들어보셨는지 모르겠어요. 그러니까 현대인들이 알게 모르게 소음에 익숙해져 있어요. 그러니까 이제 그게 소음인지 뭔지 못 느낄 정도로 익숙해져 있는데, 사실은 그런 익숙해져 버린 소음이 본인이 그걸 불편함을 그때그때 표현을 못 느끼는 것 뿐이지, 실제로는 그런 소음들 때문에 본인이 모르는 스트레스를 굉장히 받는다고 그럽니다. 두뇌적으로. 그래서 이제 그런 것 때문에 현대인들이 소음에 스트레스를 굉장히 많이 받는다는 거에 착안을 해서 만들어낸 제품들이 바로 이제 노이즈 캔슬링이라는 기능이 들어간 헤드셋이 요즘에 유행이에요. 그래서 이제 노이즈 캔슬링이라는 거는 또 정확하게 어떤 걸 의미하냐면, 노이즈 말 그대로 영어로 말씀을 드리면 소음을 캔슬링, 취소시킨다는 그런 건데, 우리말로 더 자연스럽게 얘기하면 소음을 차단해주는 기능을 갖고 있는 헤드셋입니다. 그래서 이 헤드셋의 경우에는 일반 다른 헤드셋은 그냥 이렇게 음악을 틀질 않고 그냥 착용을 하면 그냥 주변 소음 그대로 약간, 그러니까 귀가 이렇게 폐쇄가 되니까 약간 소음은 줄어들긴 하지만 그냥 모든 소음이 다 들려요. 근데 노이즈 캔슬링이라는 기능이 들어간 이 헤드셋은 끼고 놓으면 조용해집니다. 그래서 이제 저도 뭐 전문가가 아니라서 인터넷 유튜브 같은 데서 보니까 노이즈 캔슬링의 기능은, 우리가 스트레스를 받는 일반적인 노이즈의 파형을 반대로, 그러니까 왜 우리가 암 환자들 얘기할 때 항암이 암을 억제하는 역할을 하는 또 기능으로 암을 죽이는 역할을 하는 것처럼 이것도 똑같습니다. 그러니까 노이즈, 우리가 일반적으로 스트레스를 받는, 우리에게 좋지 않는 스트레스를 주는 그런 노이즈가 발생을 하는 걸 반대로 화이트 노이즈라고 그래서 그 노이즈를 잡아주는 노이즈를 발생을 시켜서 우리 청각의 소음을 차단시켜주는 그런 기술적으로 말씀을 드리면 이제 그런 형태의 기술을 접목시킨 헤드셋이에요. 그런데 요즘에 전문 오디오 장비를 만드는 메이커 회사들에서는 하나 정도 이런 노이즈 캔슬링 기능이 들어간 헤드셋을 판매를 합니다. 제가 이거를 구입을 하는 데는 뭐가 있겠습니까? 저도 이 스트레스 때문에 소음 스트레스 때문에 잠을 제대로 이루지 못하고요. 수면이 또 쾌적한 수면을 이루지 못하니까 컨디션도 별로 좋은 것 같지 않고, 머리는 항상 띵한 것 같고, 일단 사람은 기본적으로 수면을 잘 취해야만이 모든 신진대사가 원활하게 돌아간다고 그래요. 그러니까 모든 건강의 기본은 잘 자고, 잘 먹고, 하나는 잘 싸고, 이 세 가지만 잘해도 정말 건강하게 잔병치레 안 하고 건강하게 살 수 있다고 합니다. 근데 사실 이 세 가지가 굉장히 쉬운 것 같은데, 우리가 가만히 생각하면, 한번 여러분들도 한번 생각을 해보세요. 내가 정말 잘 자고 잘 먹고 잘 싸고 있는지. 아마 이 세 가지를 다 잘 하시는 분들은 정말 건강하신 거라고 생각을 합니다. 근데 저 같은 경우는 수면이 정말 안 좋아요. 수면의 질이 정말 안 좋습니다. 그래서 제가 평균 한 4시간, 5시간 정도, 그러니까 자는 건 그렇고요. 그 정도 자는 것 같아요. 근데 거기에다가 제가 저희 어머님을 좀 닮아서 좀 예민한 편이에요. 근데 거기에다가 소음까지, 주변에 이 소음까지 엽하고 오니까 더 스트레스를 제가 받는 것 같아요. 그거를 젊었을 때는 몰랐는데 나이를 이제 조금씩 먹으니까 그게 느껴져요. 잠이 얼마나 중요한지를. 그래서 이제 제가 잠을 잘 자는 법을 요즘에 굉장히 좀 연구를 많이 하고 신경을 쓰는데, 앞불사 말레이시아 오셔서 이제 대부분 콘도에서 많이 거주를 하시는데요. 우리나라도 사실 층간소음 때문에 한동안 사회적인 문제가 될 정도로 심각하잖아요. 지금도 사실 그렇고요.
층간소음이 정말 그 뉴스 보면 서로 이웃 간에 안구석이 되기도 하고, 심지어는 살인까지도, 그러니까 살인 동기가 불러일으킨다는 걸 제가 요즘에 그 말을 공감을 할 정도로 층간소음에 지금 굉장히 스트레스를 받고 있습니다. 저희 우집이 꼬맹이 2명이 있어요. 근데 하나는 아예 꼬맹이라 모르겠는데, 저는 남자애, 그것도 사내에 2명이 있는데, 이 꼬맹이들이 늦게까지 잠을 안 자고 뛰고 뭘 굴리고 던지고, 말 그대로 난리가 아니에요. 거기다 가끔 이제 이렇게 조용히 듣고 있으면 젊은 엄마인데 엄마가 막 애들 말 안 들으니까, 다 똑같죠 말레이시아라고 틀리겠습니까? 애들한테 소리 지르고 막 새벽 근데 이게 한 밤이라도 10시 11시 괜찮아요. 제가 일찍 자는 편은 아니기 때문에 상관이 없습니다. 근데 윗집은 정말 미쳐버리게 하는 게 새벽 1시, 심지어는 2시까지도 그런 소음을 유발을 시킵니다. 그래서 제가 며칠 전에는 정말 화가 나서 뛰쳐나갔어요. 근데 말레이시아는 아시는 분들은 아시겠지만 세큐리티들이 다 24시간 근무를 합니다. 그리고 보통 자기 층에 대해서만 액세스 카드가 엘리베이터에 물려, 남의 층에는 인식을 못해요. 그래서 내가 예를 들어서 10층에 살면 제 카드로는 10층만 출입이 가능합니다. 그걸로 5층을 간다든가 9층을 간다든가 이게 안 되게 돼 있어요. 그래서 시큐리티를 동행하지 않으면 남의 층을 갈 수가 없습니다. 근데 어쨌든 그날은 제가 너무 열이 받아서 뛰쳐내려가서 1층에 내려가서 시큐리티를 불러서 나 지금 돌아버리기 일보 직전이니까 그 집에 가자. 그래서 앞장서서 갔어요. 예, 그래서 이제 올라갔는데 젊은 중국계 부부, 그 다음에 애둘, 그 다음에 이제 우리도 얘기하면 장모님인지 어머님인지 모르겠는데 너친 한 분 이렇게 거주를 하고 있는 것 같아요. 그런데 이 젊은 중국계 아빠라는 놈은 제가 너무 시끄러워서 올라왔다 그러니까 자기네도 왜 소음이 난대요. 다 그런 거 아니냐는 식으로 아주 가볍게 얘기를 하더라고요. 그래서 그 집도 그러면 새벽 2시까지 니네처럼 새벽 2시까지 그러냐 그랬더니 아무 소리 안 하더라고요. 근데 이제 옆에 그 할머니 되시는 분이 그냥 이제 갑자기 공손 모드로 그래서 이제 사정 얘기를 하는 거예요. 자기도 나름대로 어떻게 애들이다 보니까 자기도 컨트롤이 안 돼서 너무 힘들다고. 또 할머니가 그렇게 얘기하시는데 제가 뭐라고 얘기를 하겠어요. 그래서 알았다고 그러고 최대한 밤 12시까지는 상관이 없다. 그리고 아이들이 뛰어노는 거에 대해서 나도 이해를 하니까 상관이 없는데 새벽 1시나 2시까지는 너무 좀 심한 거 아니냐. 애들을 좀 단들을 좀 해달라. 그리고 이제 제가 얘기를 했습니다. 그러고 내려왔어요. 근데 그 전에는 제가 매니저먼트 오피스를 통해서만 컴플레인을 했는데 이것들이 전달을 제대로 강하게 안 한 건지 어쩐지 별로 효과가 없었거든요. 근데 아무래도 직접 제가 올라가서 얼굴 인상 붉히고 얘기를 해서 그런지 그 다음부터 조금 전에 비하면 많이 좀 조용해진 것 같아요. 진작 그냥 뛰쳐 올라갈 걸 괜히 이건 사가지고. 근데 괜히 산 건 아니고요. 그래서 이제 말레이시아 오셔서 콘도에 사시면 층간소음에 대해서는 어느 정도 이것도 복불복입니다. 한국하고 다르진 않아요. 근데 이제 무엇보다도 왜 그러냐면 집을 보러 가시면 집을 얻으시려고 이제 집을 보러 다니시면 보통 집의 구조나 그 다음에 청소 상태, 에어컨은 잘 돌아가는지 물은 잘 나오는지 이런 걸 확인하는 거지. 밤새 내내 그 집에서 하루 며칠 살아보면서 이 집에 층간소음이 있는지 없는지를 알 수는 없잖아요. 그렇기 때문에 그거는 정말 복불복인 것 같아요. 들어가서 살면서 느낄 수 있는 거라 저라고 층간소음 알았겠습니까? 제가 층간소음이 이런 줄 알았으면 이 집을 선택을 안 했겠죠. 근데 많이 아는 척 하는 놈이 더 당한다고 제가 딱 그 짝인 것 같아요. 근데 어쨌든 층간소음이나 그 다음에 또 말레이시아 와서 사시면 한국하고는 다르게 한국에서는 크락션 소리도 함부로 내면 안 되고요. 그럼 또 쌈나죠. 말레이시아에서는 오토바이들이 일단 워낙 많이 다니고요. 말레이시아만 그런 게 아니라 제가 태국 어디 인도네시아 어딜 가서 있어봐도 동남아는 이 오토바이 소음이 정말 대단합니다. 그래서 오토바이를 타고 그것도 낮에는 몰라요. 그 차량들 소음이 워낙 많으니까. 근데 새벽에
특히 젊은 애들, 여기도 마찬가지로 젊은 애들이 오토바이 그 머플러죠. 마우라 빵꾸 뚫어가지고 소리 배기음 크게 내가지고 왕 하고 막 지나다니고 이런 애들 많이 있어요. 또 그런 맛에 또 사는 젊은 애들도 있고. 근데 어쨌든 새벽에 이런 거 한번 확 지나가면 잠이 확 깰 정도로 그런 게 좀 있습니다. 그래서 제가 이제 노이즈 캔슬링이라는 이 제품 홍보는 아니고요. 혹시라도 저처럼 저와 같은 비슷한 것 때문에 수면 부족이나 소음에 스트레스가 많으신 분들한테 좀 정보 팁이 좀 됐으면 하는 마음에서 이제 이 말씀 드리는 건데, 시중에 이런 헤드셋 가운데 노이즈 캔슬링이라는 기능이 들어간 헤드셋이 있습니다. 그러니까 이런 형태로 헤드셋 형태로 있는 경우가 있고요. 이런 형태로 인이어라고 그래서 귀 안에 이렇게 쏙 들어가는 이어셋 모델이 있는데, 근데 저는 이제 이 제품이 헤드폰 하나만 내게, 물론 뭐 음향기기 뭐 비싼 거는 뭐 몇천만 원짜리도 있고 뭐 몇백만 원짜리도 있고, 근데 그 헤드셋 가격으로는 저렴한 가격은 아니에요. 이게 이제 말레이시아 금액으로 이게 이제 신제품이라 그런지 할인도 안 해주고요. 그래서 이제 1599링깃이더라고요. 1600링깃 돼서 1링깃 빠지는 건데, 그러면 우리나라 돈 한 43만원 정도? 43만원 정도 합니다. 이게 한국에서 얼마에 파나고 잽싸게 눌러봤더니, 한국에서는 그 정품 가격이 이제 공식 가격이 49만 9천 원이고, 인터넷에서 좀 싸게 사면 한 48만원, 47만원 이러더라고요. 어쨌든 뭐 환율 덕인지는 모르겠는데 말레이시아가 한국보다 조금 더 저렴해서 뭐 그런 적이 있었고요. 그래서 어쨌든 저도 이게 얼마나 제 수면에 도움이 될지, 제가 얼마나 이 그 소음 스트레스를 벗어날 수 있을지는 모르겠는데 한번 사봤어요. 사서 장착을 해봤는데 이게 좀 이걸 약간 막 어디 뭐 격하게 어디 뭐 머리를 돌리고 그러지 않는 바에는 이걸 딱 끼고 이렇게 딱 잠잘 때 이걸 음악을, 그 마사지 음악 있죠? 타이 마사지 같은 거 하는 때 우리 그 나오는 음악들, 마사지 그 명상 음악 같은 거, 그걸 선택해서 이 노이즈 캔슬링 기능을 가지는 이 헤드셋을 딱 끼고 딱 자면 확실히 도움이 되는 것 같아요, 수면에. 근데 이제 이 제품이 굉장히 좋습니다. 음질이나 이런 게, 물론 그 예민한 소음을 극복하고자 이걸 구매하는 사람들이 있기 때문에 음에 대해서는 굉장히 예민한 사람들이 쓰겠죠. 근데 그런 사람들의 기대치를 만족시키기 위해서 나름 안에 굉장히 첨단 그 테크니컬한 기계 칩 같은 걸 넣어서 만든 것 같아요. 근데 문제는 뭐냐면 이 제품을 쓰면 이제 다른 제품을 쓸 때 스트레스를 받는 것 같아요. 이 지금 블루투스도 이게 나름 브랜드가 괜찮은 브랜드거든요. 이게 이제 그 제품명까지는 제가 얘기를 안 하고요. 그 오디오 기계로는 꽤 유명한 회사 제품입니다. 그 다음에 또 유명한 스포츠 브랜드랑 협업을 해서 그러니까 그 운동할 때 쓰라고 이렇게 이제 만든 그런 건데, 저걸 쓰다가 이걸 쓰면요, 이 음질이 굉장히 싸구려 틱하게 들려요. 그래서 이것도 만만치 않게 주고 투자를 한 이어셋인데, 어쨌든 뭐 그렇습니다. 오늘은 그 좀 생뚱맞긴 한데, 생뚱맞은 건 아니고 말레이시아 와서 거주를 하실 때 느끼실 수 있는 층간소음, 그 다음에 이런 뭐 외부에서 들려오는 각종 오토바이 차량 이런 교통소음, 이런 거 충분히 알고 계셨으면 하는 마음에서 이 영상을 만들어 봤습니다. 자, 지금까지 동남아 유목민 K씨였습니다.